ޔޫބެ އެކްސްޕްރެސް، ޕަވަރޑް ބައި އެވިންސް. ބޭނުންފުޅުވާ ސާމާނުގެ 90% ހެޔޮއަގުގަ އޮރިޖިނަލް ހޯއްދެވުމަށް ޔޫބެ އެކްސްޕްރެސް ޚިޔާރު ކުރައްވާ. އިތުބާރާ ޔަގީންކަމާއެކު ކޮލިޓީ ތަކެތި ހޯދުމަށް ޔޫބެ، ޔޫބެ އެކްސްޕްރެސް. ޔޫބެ އެކްސްޕްރެސް، ޕަވަރޑް ބައި އެވިންސް، ޗާންދަނީ މަގު. އަހަރެން ކަލެޔާ އިނީ ކަލެޔަށް ހަމްދަރްދީވުމުގެ ގޮތުން. ކަލެޔަށް އަޅާލާނެ މީހަކު ނެތީމަ. އެހެންވެ ދޯ ދަރިޔަކު ލިބުނު ފަހުން އަހަންނާ ދޭތެރޭގަ އަޅާނުލާ ތި ހުންނަނީ. އަހަންނާ ދޭތެރޭގަ ތިގޮތަށް ކަންތައް ކުރާނެކަން އެނގުންނަމަ، އަހަންނެއް ކަލެޔަކާ ނީނީމުސް. އަހަރެން ކަލެޔަށް ނުލަފާވެފަ ކޮބާތަ؟ މިރަށުގަ ތިހާ އަރާމުގަ އުޅޭ އަންހެނަކު އެބަ އުޅޭތަ؟ މިއޮއް ބޮޑު ގޭގަ އެއްވެސް ކަމަކަށް ދަތިވިޔަ ނުދީ މި ގެންގުޅެނީ. އެހެންވީމަ ބުނަން، މާ ގިނަ ވާހަކަ ނުދައްކާ މަގޭ ކުރިމަތިން ދުރަށްދޭ. އަހަރެން ކަލެޔާ އިނދެގެން މިގެޔަށް އައީ މުއްސަނދިކަމުގެ ދަހިވެތިކަމަކު ނޫން. ރަނގަޅު ދިރިއުޅުމެއް އުޅެވޭތޯ. އެކަމަކު މިއަދު އަހަންނަށް މި ލިބެނީ އަނިޔާ. އަނިޔާއެއް؟ އަނިޔާތަ މަށަށް މި ދެވެނީ؟ އަހަރެން ބޭނުމެއްނޫން މި ގަޑީގަ ވާހަކަ ދައްކާކަށް. އޭނަ ކާރިއަށް ދާންތަ ތިދަނީ؟ އަހަރެންގެ ވާހަކަތައް އަޑުއަހަން އިހަށް މަޑުކޮށްބަލަ. އަހަރެން ކޮންމެ ކަމެއް ކުރިޔަސް، ކޮންމެ އިރަކު ގެޔަށް އަޔަސް، ތި ސުވާލު އަހަންނާ ކުރާކަށް ނުޖެހޭނެ. މިހާރު މިކަންތައް އާދަޔަކަށް ހަދާފިޔޭ. މީ މަގޭ ސްޓައިލް. މިކަމަށް ކެތްނުކުރެވެންޏާ ދާން ހަދާ. އަހަރެން އަރީފަށް ވިސްނާދެވޭތޯ މި ބަލަނީ. ކޮންމެހެން އަނިޔާވެރިވާކަށް ނުޖެހެއެއްނު އަހަންނަކަށް. މަށަށް ވިސްނާދޭކަށް ނުޖެހޭނެ. އަނިޔާވެސް ވަނީ އެހެންވީމަ، އުޅޭ ނޫޅޭ ގޮތް ބަލާކަށް ނުޖެހޭނެ. މަކުރާ އެއްވެސް ކަމެއް ހުއްޓައެއް ނުލާނަން. އެހާ ދުވަސްވީފަހުން ދަރިޔަކު ލިބުނީވެސް، ދަރިފުޅަށްޓަކާވެސް. ކޮން ދަރިއެއް؟ ކޮންމެ ގޮތަކަށް ގެންގުޅުނަސް އެކުދިން ބޮޑެތިވީމަ، އެކުދިން އުޅޭ ނޫޅޭ ގޮތް އެނގޭނެ. އަހަރެން އެހެން މީހަކާ އިނަސް، އޭގެ ސަބަބުން ދަރިފުޅަކަށްވެސް، އަދި ކަލެޔަކަށްވެސް ވާނެ ގެއްލުމެއް ނޯންނާނެ. އަރީފް، އަހަންނަށް ލައްކަ ކެތްކުރެވިއްޖެ. ތިގޮތް ބަދަލު ނުކުރަންޏާ އަހަންނަކަށް ދެން ނޫޅެވޭނެ. އަހަރެން އަރީފް ގާތު ދާންވީނު. އަވަހަށް ދޭ. ނުކުމޭ. މިކަމެއް ދެނެއް ހުއްޓުވައެއް ނުލެވޭނެ. މިކަން ކުރާނަން އަހަރެން. ތީގެ މާނަޔަކީ އަހަރެން މިގެން ދާށޭތަ؟ އަހަ، އާއެކޭ ދާށޭ. މަގޭ ކުރިމަތިން އަބަދަށް ދާށޭ. ދެވޭގޮތް ހެދީމަ ދާނަން. އެންމެ ހިނދުކޮޅެއްގަވެސް ދެއަނބަށް އިނދެގެން އުޅޭކަށް މަށެއް ނުހުންނާނަން މިގެޔަކުއެއް. އަހަރެން ބޭނުން މަގޭ ދަރިފުޅު ރަނގަޅު އަހުލާގެއްގަ ބޮޑުކުރަން. މިތާ ހުރިއްޔާ ދަސްވާނީ އަރީފް ތިއުޅޭ ވިޔާނުދާ ގޮތް. އަބަދު މިކުރާ ޒުވާބު. ދެން ދާންވީއެއްނު. ބޭނުމިއްޔާ ވަރިވެސް ކޮށްފާނަން. ކަލޭ ދަމުން ދަރިވެސް ގޮވައިގެން ދާތި. ތިކަހަލަ ގޮތްކުޑަ މީހަކާއެކީ އުޅުމަށްވުރެ ވަރިވެގެން ދިޔުންވެސް މާ ފައިދާ ބޮޑުވާނެ. އާ، ދޭ. ތިބުނަނީ ވަރިކުރާށޭ. ވަރިވެސް ކޮށްފިން. ކަލޭ ހީކުރީ ކަލޭ ދިޔައިމަ ދެރަވާނެ ކަމަށްތަ؟ މަ ނިކަމެތިވާނެ ކަމަށްތަ؟ ނުވާނެ ދެރައެއް. ދަރިފުޅާ، ހިނގާ ދާން. މިތާކު ދެން ކެތެއް ނުކުރެވޭނެ. ހަނދާން ކުރާތި. މީގެ ފަހުން ނާންނާތި މިގެޔަށް. އަހަރެން މަރުވެފަ އެބައޮތޭ ބުންޏަސް ހާސްކަމެއް ނުވާނެ. ދަރިފުޅާ ބުނަން، ދެން ނިދާލަން ހިނގާ. ދަރިފުޅާ. މަންމާ، ބޭހެއް ކާންވީނު. ބޭހެއް ގަންނާނެ ލާރިއެއް ނެތް މަންމަ އަތަކުއެއް. މަންމަ އަތުގަ ހުރި ހުރިހާ ލާރިއަކަށް ކާއެއްޗިހި ގަނެފިން. ލާރިއެއް ލިބޭނީ މަސައްކަތެއް ކުރެވިގެން. ކޮންކަމެއް ކުރާނީ؟ މަންމަ ދެން މާދަމާ ކޮންމެސް މަސައްކަތެއް ކުރާނަން. ބޭބެ އަންނަ ހަފްތާ ކައިވެނި ކުރަމޯ. ފަހަރީގެ ޑިޕްލޮމާ ސެޓްފިކެޓް ލިބުނީ ރަށަށް އަންނާނަމޯ ބުނީ. ބޭބެއާ މަ ރަށުގައޯ ކައިވެނި ކުރަން ވާނީ. އެހެންތަ؟ އާ. ކަލޭ ކީއްކުރަން މިގެޔަށް ތިއައީ؟ ބަލަ އަޑު ނީވެނީތަ؟ ކީއްކުރަން ހޭ މިގެޔަށް ތިޔައީ؟ މަންމަ ފޮނުވައިގެން ފާރަލާންތަ؟ މަންމަ ވަރަށް ބަލި. ބޭސް ގަންނާނެ ލާރިއެއް ވެސް ނެތް. މޮޅުތަކެއް ވާތީއެއްނު މަގޭ ކާރިން ދިޔައީ. ތިމާ އުޅޭ ނިކަމެތި ހާލު ތިމާއިން އިހުސާސެއް ނުކުރެވޭ. އަޅާލާނެ މީހަކު ހުރިޔަކީއެއްނު. މިއަދު ބަލިވީއޭ ކިޔާގެން މަގޭ ކާރިއަށް އަންނަން ނުކެރިގެން ސަލާން ޖަހަން ދަރިފުޅު ތި ފޮނުވަނީ. ދޭ، ދޭ. ބަލަ ދާށޭ ބުނީމަ އަދިވެސް ހުރީތަ؟ މަ މި ބުނި ވާހަކަ ގޮސް މަންމަ ކާރީގަ ބުނޭ. ކިހިނެއްތަ ތިއިނީ؟ ގެޔަށް ނުދަނީތަ؟ މަންމަ ވަރަށް ބަލި. ދެން ޑޮކްޓަރަށް ދައްކަންވީނު. މަންމަ އަތުގަ އެއްވެސް ލާރިއެއް ނެތް. ކޮބާ ބައްޕަ؟ ބައްޕަ އެހީއެއް ނުވާނަމޯ ބުނީ. ހިނގާ އަހަރުމެންނާއެކު މި އެއްލާލާފަ ގެޔަށް. ތީ ކޯޗެއް؟ މީ މީދާތަކެއް މަރުވެފަ ހުރި. ގޭގަ މީދާ ގިނަކަމުން މީދާ ބޭސްދީ. ގެޔަށް ބައްޕަ ފޮނުވާފަ ހުރި ލާރި ހުންނާނެ ދައްތަ އަތުގަ. އޭގެން ލާރި ދޭނަން. އާ، މިއޮތީ. ތެންކް ޔޫ. ކިހިނެއް ވީ؟ އަނެއްކާ މަންމަ ބަލިވީތަ؟ ނޫނޭ، މަންމަ އެހާ ބައްޔެއް ނޫން. މަންމަ އެބަ ނިދާފަ. ކީއްކުރަން ތި އައީ؟ މީދާ ބޭސްކޮޅެއް ބަލަން. ގޭގަ މީދާ ގިނަވާތީ ވަރަށް އުނދަގޫވޭ. ރޭގަނޑު ނިދާފަ އޮއްވާ އެނދަށްވެސް އަރަނީ. އާ، މަޑުކުރޭ. މި އަންނަނީ މީދާ ބޭސްކޮޅެއް ހިފައިގެން. އާނ މިއޮތީ. މީގަ އަތްނުލައްޗޭ، ތީ ބޮޑު ވިހައެއް. އާ، ދެން ދަނީ. ކޮބާ އަވަސްކޮށްލާ ފާޚާނާ ނުކުމެލާ. ވަރަށް ހައިގެންފޭ މީނީ. ނަޒީހާ! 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 އަރީފް ނިޔާވެއްޖެ. އެ ޚަބަރު ދޭންވެގެން މިއައީ. ހަމަ ތެދެއްތަ؟ އަރީފް ހިތާވެގެން އުޅޭ ކުއްޖާޔާ ދެމީހުން އެނދުމަތީ މަރުވެ ތިއްބާ ފެނުނީ. މިހާރު ހިނަވާގަ އުޅެނީ. އަވަހަށް ދޭބަލަ އެތަނަށް. ދަރިފުޅާ، ދަރިފުޅާ، ދަރިފުޅާ. ދަރިފުޅު ބައްޕަ ނިޔާވެއްޖެ. ހިނގާބަލަ ދާން އަވަހަށް. ނުދާނަން، މަންމަ ދޭ. ކަމަކު ނުދާނެ ދަރިފުޅާ. ދަރިފުޅު ދާންވާނެ. ނުދާނަން، މަންމަ ދޭ. އަހަރެން މަރުވެފައި އޮތޭ ބުންޏަސް ހާސްކަމެއް ނުވާނެ. އެ ހަޑިމުޑުދާރު މަންޒަރު ދެކެން ދަނީތަ؟ ދާނެ ކަމެއް ނެތް. މިހާރު އެ ކަލޭގެ ފިރިމީހާއެއް ނޫން. އެނބުރި ގެޔަށްދޭ. ތިޔަ މަރުގެ ހަގީގަތެއް ވެސް ނޭނގެ. ތިކަމުގެ ޒިންމާ ނަޒީހާ ބޮލުގަ ވެސް އެޅިދާނެ. ދޭ ގެޔަށް. ނަޒީހާ ދަރިފުޅު ގޮވައިގެން ނުގޮސްގެން މޫނު އެޅިފައި އެބައޮތް. ދާންވީނު. އަހަރެންނެއް އަދި އަހަރެންގެ ދަރިފުޅެއްވެސް ނުދާނެ. މާ ކުރިން އަހަރުމެން ދެމައިންނަށް އަރީފް ވަނީ މަރުވެފަ. ތީ ޒަހީނު އަންނާނެބާ؟ ނޭނގެ. ގުޅާ ބުނި މި އަންނަނީއޭ. އެންމެ ކުޑައިރުންސުރެ އޭނަ ކަންތައް ހުންނަ ގޮތް އެއީ. އަދި މިރޭ މަހަށްދިޔުން ވެސް އޮތީ. ކޮބާ އަނިލް؟ އަނިލްއަށް ގުޅާފިން. ނާދޭތަ؟ ފޯނެއް ނުނަގާ. އަންނާނެ ގެޔަށް ގޮސް ބަލާލާ އިނގޭ. އޯކޭ. އަނިލް؟ އަނިލް؟ ދައްތާ؟ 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 އަހަރެން މަންމައާއެކު އެކަނިވެލަން ބޭނުން. ޒަހީނުވެސް. ކިހިނެއް ތިޔަދީ މަންމާ؟ ކޮބާ މައްސަލަޔަކީ؟ ކޮބާ އަހަރެންގެ ކުށަކީ މަންމާ؟ ކޮން ސަބަބަކާހުރެ މަންމަ މަރުވާންވީ؟ ތިގޮތަށް އަހަރެން އެކަނިކޮށްލާ ދާންޖެހުނު ސަބަބު ބުނޭ. އަހަރެން ބުނީމެއްނު، އަހަރެން މަންމައާއެކީ އެކަނިވެލަން ބޭނުމޭ. މިރަށް ދޫކޮށްފަ ދާންވީއޭ؟ އާ. ދުވަސްކޮޅަކަށް މިރަށާ ދުރަށްދާން ބޭނުންވަނީ. ރަށުގަ ހުރެމުން ކުރެވެނީ އެހެން އިހްސާސްތަކެއް. ގެއަށް ވަންނަ ކޮންމެ ފަހަރަކު މަންމަގެ ހަނދާންތައް އާވޭ. ވަރަށް އުނދަގޫ. ދެން ކޮންތާކަށް ދާން ތި ހިޔާލު ކުރަނީ؟ ދުވަސްކޮޅަކަށް ޒަހީނުމެން ރަށަށް ޖައްސާލަން. އާ، އޯކޭ. ތިކަން ހަމަޖެއްސިދާނެ. އެކަމު ދުވަސްކޮޅެއް ކޮށްލާވާނެ އަންނަން. މަސައްކަތްކޮށްގެން ކައިގެން ބޮއެގެން އުޅެވޭނީ. އާ، ހަމަޖެހިލާއިރު އަންނާނަން. އެހެން ވެއްޖެއްޔާ ބައްޕައަށް ގުޅާ މި ހަމަޖައްސަނީ. ނޫނޭ. ޒަހީން ވާނެ އަހަރެންނާއެކީ ދާން. އަހަރެން ކިހިނެއްތަ ދާނީ؟ ސްކޫލުގަ އުޅޭއިރު. މިބުނީ އަހަރެން ގެންގޮސް ކަންތައްތައް ހަމަޖައްސާ. އަނެއް ދުވަހު އަންނާނީ. ދަންޏާ ހިނގާ މެންދުރުފަހުގެ ފެރީން ފުރޭތޯ ބަލަމާ. އަހަރެން މި ގުޅަނީ ބައްޕައަށް. އާ، ތި އައީތަ؟ އާ، މި ކޮޓަރި އާދެވުނީ. އޮންނަން ތައްޔާރުކޮށްފަ. ކުއްލިއަކަށް އަންގާލީމަ ކިރިޔާ އެކަންތައް ވެސް ކުރެވުނީ. މިއަދު އޮފީހުގަ މާ ބުރަކޮށް އުޅުނީ. މާދަމާ ފުރާގޮތަށް ދޯ ތި އައީ؟ އާ. ކޮބާ ދައްތަ؟ ބޭރަށް ގޮއްސަ ވީ. ދޭ ކޮޓަރިއަށް. އަނިލް، ދެން މާބޮޑަށް ކަންތައްތަކާ ނުވިސްނާ. ދުވަސްކޮޅެއް ވީމަ ރަނގަޅުވެދާނެ. ހިތްހަމަ ޖައްސާލާ. ދައްތާ، މީ އަނިލް، ކޮއްކޮގެ ބެސްޓް ފްރެންޑް. އެނގޭ، ހަމައެކަނި ނުފެންނަކަން. ދައްތާ، ކޮއްކޮ މާދަމާ ހެނދުނު ފުރަން. އަނިލް އެއްވެސް ކަމެއް ދަތިވިޔަ ނުދެއްޗޭ. ކިހާ ދުވަހެއް ވަންދެން އަނިލް ހުންނާނީ؟ އޭނަ ބޭނުން ދުވަހެއް ވަންދެން ހުންނަންވީ. އަނގަ ނުތަޅާ އަވަހަށް ކެވޭތޯ ބަލާބަލަ. ކީއްވެޔޯ މިރަށަށް؟ ކޮއްކޮ ކިޔާދޭނަން ފަހުން. ކޮބާ؟ މާ ބޮޑަށޭ ތި ނިދަނީ. ބަނޑުހައެއް ވެސް ނުވޭތަ؟ ހިނގާ ރެޑީވެގެން ސައިބޯން. ހެޔޮ ދަތް ނުއުނގުޅާ އަޔަސް. ކޮބާ ޒަހީން؟ ކޮއްކޮ ފުރިތާ ކޮންއިރެއް؟ އޭނަ ބުނީމޭ ނުގޮވާ ބޭއްވީ ވެސް. އޭނަ ބުނީ ރަނގަޅަށް ނިދާލަން ބާއްވާށޯ. ދެން އާދެބަ. ހާދަ ހެއްވައޭ. ހަމަ އައިގޮތަށް ފެށި. މަ މީނަނީ މީނަ އައިމަ ނޫނީ ނުފަށަން. އޯކޭ، އޯކޭ، އޯކޭ. ސަމާސާއަކަށް އެހެން ބުނީ. މިރަށަށް ދުވަހަކުވެސް އައިންތަ؟ ނޫން. ވަރަށް ރީތި ރަށެއް މީ. އަދި އަންހެން ކުދިން ވެސް ވަރަށް ރީތިވާނެ. ސާބަސް މިއޮއް އަނގަޔަށް ތަދޯ. އެއޮއް ގަޑި ޖެހެނީ، އަވަސްކޮށްގެން ދޭބަލަ. އޯކޭ، މި ދަނީ. މި ނިމުނީ. ދަނީ. ފާޑެއްގެ ކޮމްޕިއުޓަރ ކޯހެއްގަ ބައިވެރިވެގެން އުޅެނީ. ދާގޮތަށް އަބަދު އުޅެނީ އެތާގަ. އެކަމަށް ވަރަށް ވަރު ހުންނަ ކުއްޖެއް އެއީ. ރަށުތެރެ ބަލާލާ ހިތްހަމަ ޖައްސާލެވޭތޯ ބަލާބަލަ. މާބޮޑަށް ވެދިޔަ ކަންތައްތަކާ ނުވިސްނާ. މިޒޫ. މިޒޫ؟ އަހަރެން ކޮން ދުވަހެއް މިޒޫއަށް ލޯބި ހުށަހަޅަން އުޅޭތަ؟ މިޒޫ އުޅޭ ހުރިހާ ތަނެއް ބަލަމުން އަހަރެން މިދަނީ. ސްކޫލު އިރުއްސުރެ އަހަންނާ ނަފްރަތުވެފަ އަދިވެސް ތި ހުންނަނީ. މިހާރު ތިއުޅެނީ މީހަކާ އިނދެގެން. ދެން އަހަންނާ ގަބޫލުވާންވީނު. ކިތަންމެ ވަރަކަށް ބޭނުންވިޔަސް އަހަރެން ލޯބިނުވާ މީހަކާ އަހަންނެއް ނުގުޅޭނަން. ރިއްޕެސް ދެން ތިއުޅުން ދޫކޮށްލާފަ އެހެން ކުއްޖަކު ހޯދަންވީނު. ނުވާނެ. ނުވެވޭނެ. މީހެއްދެކެ ލޯބިވެވޭނީ އެއްފަހަރު. އެކަކު ދެކެ. ހިނގާބަލަ، ގެގަނޑު ތެރެއަށް ވާހަކަ ދައްކާލަން. އައްޗީޑި. ހާދަ ގޮތްކުޑައޭ ދޯ. މިހާރު ސަމޭކު ނޫން ދޯ ތިހިރީ. ހިނގާބަލަ. މަގޭ ހިތް އުފާކޮށްލަދޭން. އޭ ރިއްޕެ، ގޮވަނީ ލަތީފް. ރަނގަޅަށް ވެއްޖެ މިއަދުވެސް ތިއުޅެނީ މިޒޫއަށް ޖެއްސުންކޮށްފަ އައިސް ދޯ؟ މިޒޫ ފެނުނީމަ އަހަންނަށް އެއޮށް ވާ ގޮތެއް ދޯ؟ އެބަ އަންނަ. ކިހިނެކޭ ވީ؟ ބުނަން ކައެ ކައިރި ވާހަކައެއް. ކަލޭ ކަންތައް މިހާރު މާ މައްޗަށް ތި ދަނީ. ކަލޭ ނެތް އަނބިމީހާ މިހާރު މަގުމައްޗަށް ނިކުމެގެން. ކަލެއަކަށް އޭނަ ނުލިބުނު. އެއީ ހަގީގަތަކީ. އޭ މަގޭ އަނބިމީހާ، އެކަން ކަލޭ ރަނގަޅަށް އެނގޭނެ. ދެން ކަލޭ ކޯއްޗެއް ބޮގެން ތިއުޅެނީ؟ އޭނަ ފަތު ނެއްޓެން ނެގެން ތިއުޅެނީ. ރިއްޕެ އޭނަ ދެކެ ވަރަށް ލޯބިވޭ. ރިއްޕެ މިޒޫއަކަށް އަނިޔާއެއް ނުކުރަމޭ. ނުސް ކުރާނަން. އަހަރެން ބޭނުންވަނީ ކެއާކުރަން. ކަލޭ ދެކެ އޭނަ ލޯތްބެއް ނުވޭ ބުނެފީމު. ކައި ރަނުތެރެ އެހެން ކަމެއް ކުރަންވީނު. އަންހެނުން ހުސްވީތަ؟ ނުލިބޭ ބުރޯ. މިބުނީ މިޒޫ ކަހަލަ ކުއްޖަކު ނުލިބޭ. އަހަރެން ލޯބިވަނީ ހަމައެކަނި މިޒޫ ދެކެ. މިޒޫ ވަރަށް ރަނގަޅަށް އެކަން އެނގޭ. ދެން. ދެން؟ ދެން ކިހިނެއް ވީ؟ އޭ؟ ބުނަން. މީ ފަހު ފަހަރު އިނގޭ. ދެން މަ މިތަނަށް އަންނަ ޖިއްޖާ ވަރަށް ކަންތައް ގޯސްވާނެ އިނގޭ. މަ މީ ވަރަށް ނުލަފާ މީހެއް. ތީ ލޯތްބެއް ނޫން. ތީ ކަލޭ ހަޔާތްކުޑަކަން، ކަލޭ ގޮތްކުޑަކަން ތީ. ކަލޭ ހަނދާން ކުރާތި އިނގޭ. ދެން މަ މިތަނަށް އަންނަ ޖިއްޖާ ވަރަށް ކަންތައް ގޯސްވާނެ. ތިގޮތަށް ރިއްޕެ އިންޒާރު ދީ ހަދަނިކޮށް އޭނަ ކޮންމެފަދަ ކަމެއް ވެސް ކޮށްފާނެ. އޭނަގެ ބޮޑު ގުރޫޕެއް އޮވޭ. އަބަދު އެތިބެނީ ކަޓާފަ. އެކަނި ހާލައިން ކޮޅަށް ނުހުރެވޭ ބައެއް ކޮން ބާރެއްތޯ ހުންނާނީ؟ ތި ވާހަކަ ބާއްވާ. މަބުނީ މިތަނަށް ދަނޑު ބަލައްޓަން ހިނގާ މީހަކު ހޯދަން. ކޮބާތަ އެކަންތައް؟ މީހަކު ލިބުނީމަ އޭރު މިޒޫ ގޭގަ ހުރެވޭނެ. އާ، ރަނގަޅު ވާހަކައެއް ތީ. އޭ، ކޮންއިރަކަށްތަ އެޕޮއިންޓްމަންޓް ހަމަޖެހިފަ އިނީ؟ ގޮސްގެންނޭ ވާނީ. ކިހިނެއްބާ ވާނީ؟ ވާއެއްޗެއް ވެދާނެ. ކުރިން ބުނި ޑޮކްޓަރު ބުނި ގޮތުން މަގޭތާ މައްސަލައެކޭ. ދެން ދަރިން ނުލިބޭ ގޮތެއް ވެއްޖިޔާ ދެން މިޒޫ އެންމެކާ އިންނާނީ. ދެން ނޫން. އަހަރެން ބޭނުމެއް ނޫން ލަތީފާ ވަކިވާކަށް. ވަގުތު ޖެހުނީމަ ދަރިން ވެސް ލިބޭނެ. ހެރިން ރިއްޕެސް ރެޑީގަ. ދެން އައްޗީޑި. ފޫހިވޭ. ހިނގާ. އޭނި މަ ބުނި ކުއްޖާ. އެހެން. ހިނގާ. ހެޔޮތަ މިތާ އަހަރެން ޖައްސާއިސް؟ އެންމެ ރަނގަޅު. ތެންކް ޔޫ. އަދި މާ ބޮޑަށް ތޭންކްސް، މިއަދު މަގޭ އަންހެނުން ސަލާމަތް ކޮށްދިނީމަ. މަށަށް ކިޔަނީ ލަތީފް. މީ މަގޭ އަންހެނުން. މިޒޫ. ކޮން ނަމެއް ކިޔަނީ؟ އަނިލް. މިރަށު ކުއްޖެއްތަ ތީ؟ ނޫން. މިރަށަށް ހަމަ ޖައްސާއި ބަލާލަން. ކޮންތާ ހުންނަނީ؟ ރައްޓިއްސެއް ގޭގަ. ރައްޓިއްސެއް ގޭގަ. މިޒޫ، އަނިލް ގެންދަންވާނު ގެޔަށް. އަނިލް ޖައްސާވާނެ އަހަރުން ގެޔަށް އިނގޭ. އިނގޭތަ ގެ ހުންނަތަން؟ ނޫން. މިރަށު ހުޅަނގު ފަރާތު ބޮޑު މަގު ހުންނާނެ ވެނީލާ ކިޔާ ގެއެއް. މިރަށު އިންނާނެ އެންމެ ބޮޑު މަގެއް. ހަމަ ގޮސް ހޯދަންވީ ހުޅަނގު ފަރާތް. ވެނީލާ ފެންނާނެ. ހިނގަ ދާން. ދަނީ އިނގޭ. ނައްޓާއި. އަނިލް. ކާން އާދެ، ރެޑީވެފަ ހުރީ. އަބަދު ކޮޓަރީގަ ނޯވެބަލަ. ނުބައީތަ؟ ނޫނޭ. މިއުޅެނީ ބޮލުގަ ރިއްސާތީ. ސިލްމާ، އަނިލްއަށް ދެގުޅަ ޕެނަޑޯލް ދީބަ. ބުއްތައްޓަކާ އެއްކޮށް. އޭރު ރަނގަޅުވެދާނެ. ދޯ އަނިލް، ދޭ ބޭސްގުޅަ ކާލައިގެން ޖައްސާލަން. އެ ދިޔައީނު. އަނގައިން ވެސް ނުބުނެ. އަދި ރަނގަޅުވާނެ. ބުއްތައްޓެއް ހިފައިގެން ގެންގޮސްދީ. އެންމެންނަށް ސިލްމާ ހާ އަނގަގަދައެއް ނުވާނެ. ހިނގާ އެތެރެއަށް. ދެމަފިރިން އެކަނިތަ އުޅެނީ؟ އާ. އަހަރުމެންނަށް އަދިވެސް ކުއްޖަކު ނުލިބޭ. މިކޮޅުން ޑޮކްޓަރަށް ދެއްކީމަ ބުނީ އަހަރެންގެ އެއްވެސް މައްސަލައެއް ނެތޭ. ފިރިމީހާ ސްޕެޝަލިސްޓަކަށް ދައްކާށޭ. އަނިލް ކޮން މަސައްކަތެއްތަ ކުރަނީ؟ ރަށުގަ އެކި ވައްތަރު މަސައްކަތް ކުރަން. ބުނީމެއްނު އެއްވެސް ވަޒީފާއެއްގައެއް ނޫނޭ. އާ. މިރަށު ވަޒީފާ ހޯދަން މަޑުކުރަންވީނު. އަހަރުމެން ވެސް މިއުޅެނީ ރެސްޓޯރެންޓާ ދަނޑު ބަލަހައްޓަދޭނެ މީހަކު ނުވެގެން. ރެސްޓޯރެންޓް ބަންދުކުރީމަ ރޭގަނޑު ގޮސް ހަމައެކަނި ހިސާބުތައް ނިންމާލަން ޖެހޭނެ. ދެން ޖެހޭނެ ދުވާލު ދަނޑު ބަލަހައްޓާލަދޭން. ރަނގަޅު މުސާރައެއް ވެސް ދޭނަމޭ. އަހަރެން މިހާރު ވަރަށް ޖެހިލުންވޭ ދަނޑަށް ގޮސް އުޅެން. އެހެން އުޅެނިކޮށް ކަތިލާފަ އޮއްވާ ކަންނޭނގެ ފެންނާނެ. އަހަރެން ތި ދެ ކަންތައް ވެސް ބަލަހައްޓަދީފާނަން. އެކަމް މިހާރަކު އަހަންނަކަށް ނެތް އޯކޭ ދެވޭކަށް. އެއީ އަހަރެންގެ ރަހުމަތްތެރިޔާ އެހެރީ އަހަރެން ރަށުގަ ޓީޗަރަކަށް. މިރަށުގަ އަހަރެން މިހުންނަނީ އޭނަގެ ގޭގަ. އޭނަ ގުޅާލާ ވާހަކަ ދައްކާ އެނގޭނެ ޖަވާބެއް ދޭން. ލަތީފްވެސް އެއުޅެނީ މީހަކު ހޯދަން ވެގެން. އޭ، އަންނާނެ އިނގޭ ފޯއްކޮޅެއް ހިފައިގެން. Join us for a toast. Here's to being naughty this Christmas. Oh, yeah. Wherever you go. ވަރަށް އުފާވެއްޖެ ވަޒީފާއެއް ހޯދައިގެން މިރަށުގަ ހުންނަން މަޑުކުރީތީ. މިހާރު ޒަހީންއަށް އަންގައިފިންތަ؟ ގުޅާފަ ބުނެފިން. ކާންވީ ދޯ؟ މިރޭ އަވަހަށް ނިދަންވާނެއްނު. މާދަމާ ގަޑިއަށް ދެވޭތޯ ބަލައްޗޭ. އަޅޭ ކޮންތާކަށް ގަޑިއަށް ދާންޖެހެނީ މާދަމާ؟ އަނިލްއަށް ވަޒީފާއެއް ލިބުނީއެއްނު. އެހެންތަ؟ މިރަށުގަ މަޑުކުރާ ގޮތަށް. އެހެންތަ؟ ހާދަ ރަނގަޅޭ. ފުރަތަމަ ވަޒީފާ ސައިދޭން ޖެހޭނެ. ކޮންއިރަކުން ދޭނީ؟ ސާބަސް، މުސާރަ ލިބުނީމެއްނު ސަޔަކީ. Ladies, join us for a toast. ހާދަ ހެއްވައޭ. ކީއްވެތަ އަހަރެން ފެންނަ ފިލަނީ؟ އަހަރެން ދެކެ ބިރުގަންނަނީތަ؟ ނޫނީ އަހަރެން ބިރުވެރި ސިފައެއްގަ ހުރީތަ؟ އަހަރެންނާ ވާހަކަ ދައްކާލާ ހީލާ ހެދިޔަސް ފާފަވެރިއެއް ނުވާނެ. ހާދަ ހެއްވާ ކަމެކޭ. ކީއްވެބާ އަހަންނާ ވާހަކަ ނުދައްކަނީ؟ މަށަށް ކީއް އޭނަ ވާހަކަ ނުދެއްކޭ ކިޔާފަ؟ ކީއްވެ އަހަރެން މި ތެޅިފޮޅެނީ؟ މަށަށް ކީއްތަ ވާހަކަ ނުދެއްކިޔާ؟ ބުނާށޭ ހިތާއޭ މި ލޯބީގެ މޫސުން، ކަލާޔާއެކީގަ ވަކިވެގެން ދަނީހޭ. ޔަގީންކޮށް ބަލާށޭ ދެން ހީވޭ ކަލާ ނޫން އެހެން މީހަކަށް ހިތުގަ ޖާގަ ދޭނެ. ހަނދާއޭގެ ހަނދުވަރު ދުރަށް ދާ ބުނާށޭ ހިތާއޭ، މި ލޯބީގެ މޫސުން ކަލާޔާ އެކީގަ ވަކިވެގެން ދަނީހޭ. ކަލާ އިސްތަށިން ނޫންހޭ ފަރުދާ ކުރީމު، ތިހެން ދެން ހެދީމާ ދިވާނާ ވަނީއޭ. ނަގަންވީހޭ ފަރުދާ މިއާ ދެން ބަލާށޭ، ބަލަން މޫނު ހިބަކޮށް ކަލާޔާ ދިނީމޭ. ބުނާށޭ ހިތާއޭ، މި ލޯބީގެ މޫސުން ކަލާޔާ އެކީގަ ވަކިވެގެން ދަނީހޭ. ޔަގީންކޮށް ބަލާށޭ ދެން ހީވޭ ކަލާ ނޫން އެހެން މީހަކާ ހިތުގަ ޖާގަ ދޭނޭ. މިރޭ ބަންދުކުރާ ގަޑީގަ ހިސާބުތައް ނިންމަން ފަހަރެއްގަ ނާދެވިދާނެ. މާދަމާ ލަތީފް ފުރާތީ ވަރަށް ބިޒީކޮށް މިއުޅެނީ. އަނެއްކޮޅުން ރައްޓެއްސެއްގެ ގެޔަކަށް އެބައޮތް ދިހައެއްޖަހާއިރަށް ދައުވަތު ދީފަ. އަން ތަޅުދަނޑި، ހިސާބުތައް ނިންމަން ގެޔަށް ދޭ. އަހަރެން އަންނަންދެން މަޑުކޮށްލަ ދޭތި އިނގޭ. އޯކޭތަ؟ އާ، އުއްމީދު ކުރޭ ބަރާބަރު ވާނެ ކަމަށް. އަބަދުވެސް ތިގޮތުގަ މި ހުންނަނީ. ދެންމެ ފަހަރު ގޯސްކޮށް ކަންތައް ގޮއްސިއްޔާ މަށަށް ފެންނަނީ ދެމީހުން ވިސްނައިގެން ރަނގަޅު ގޮތެއް ހޯދަން. ލަތީފްވެސް އޭނައަށް މިޒްނާ ކުއްޖަކު ހޯދަ ނުދެވެންޏާ އެކަމާ ނުވިސްނާ ހުންނާނެހެނެއް. އާ، ތިކަމާ އެއްބަސް. އެކަމަކު ދަރިއަކު ހޯދާ ނުދެވުނަސް އަހަންނަށް ވަރަށް އުނދަގޫވާނެ ލަތީފާ ދުރުވާން. އެއީ ދުވަހަކުވެސް އަހަރުމެން ދުރުވާން ޖެހޭވަރު ކަމެއް ނުވޭ. އެ އިއްސެ އަންނަނީ ކޮންއިރަކުން؟ އޭނަ ވަރަށް ބޮޑު މަސައްކަތެއް ގޮސް އުޅެނީ. އެހެންނޫނަސް އުޅެނީ އައްޑޫގަ. ކިހިނެއް އާދެވޭނީ؟ އާ ދޯ. އޭ ދަނީ ދެން. އަހަ، އައިސް ދޯ މީނީ. ކޮބާ ލަތީފް؟ ލަތީފް މާދަން ފުރާތީވެ، ބަޔަކާ ބައްދަލުކޮށްލަން މިތާ ކައިރި ރަށަކަށް ގޮސްފި. އެމީހުން މާލެ ގެންދަން ކޮންމެސް އެއްޗެހިތަކެއް ހަވާލު ކުރާތީވެ. މިރޭ ފަތިހަށް ކަންނޭނގެ އާދެވޭނީ. އެބަ އަންނަ އިނގޭ. އެއްކޮށްލާ އިނގޭ. އަންނާނެ ކޮފީއެއް ހިފައިގެން. އޭ ހަނދާން ނެތުނީ. ހުންނާނެ ވަރަށް މީރު ބިސްކޯދެއް. އަންނާނެ ހިފައިގެން. ނިމިފަ މިހިރީ. ކިހާވަރެއްތަ ލިބުނީ؟ 10,200. އޯކޭތަ؟ ހަލޯ. ރަނގަޅޭ. ކޮ ޒަހީން ކިހިނެއް؟ ރަނގަޅު ހުރިހާ ކަމެއް. ތިކޮޅު ކިހިނެއް ވަނީ؟ ކޮންއިރަކު މިކޮޅަށް އަންނަނީ ދެން؟ އެހެން ވަނީ ދޯ؟ އާ، ހަބަރެއް ވައްޗޭ. އާ، ހަމަ ކުރި އަނގައެއްޗެއް. އާ، ބޭބީ. ޔޫބެ އެކްސްޕްރެސް، ޕަވަރޑް ބައި އެވިންސް. ބޭނުންފުޅުވާ ސާމާނުގެ 90% ހެޔޮއަގުގަ އޮރިޖިނަލް ހޯއްދެވުމަށް ޔޫބެ އެކްސްޕްރެސް ޚިޔާރު ކުރައްވާ. އިތުބާރާ ޔަގީންކަމާއެކު ކޮލިޓީ ތަކެތި ހޯދުމަށް ޔޫބެ، ޔޫބެ އެކްސްޕްރެސް. ޔޫބެ އެކްސްޕްރެސް، ޕަވަރޑް ބައި އެވިންސް، ޗާންދަނީ މަގު. ލަތީފް. ލަތީފް. ލަތީފް، ފުރާގަޑި ޖެހެނީޔޯ. ކިހާއިރެއް ގެއަށް އައީ؟ އޭ. ފުރާގަޑި ޖެހެނީޔޯ. ފުރާގަޑި ޖެހެނީއޭ. ކިހާއިރަކު އައީ ގެއަށް؟ 7 ޖަހަނިކޮށް. ތެދުވޭ ދެން. އަނިލް، އަހަރެން ވާހަކައެއް އަހާލައިފިއްޔާ، މި ބުނި ސުވާލެއް ކޮށްފި ތެދަށް ޖަވާބު ދޭނަންހޭ؟ އާ؟ ރޭގަ އަހަންނަށް ކިހިނެއްވީ؟ މާބޮޑު ކަމެއް ނުވޭ. ދެމީހުން ހިސާބު ހަދާ ތިއްބާ މިޒުއަށް ނިދުނީ. ވަރުބަލީ ކަންނޭ މާބޮޑަށް. ދެން އަހަންނަކަށް ގޮވާލާކަށް ނުކެރުނު. އެކަމު ހިތްވަރުކޮށްފަ ގޮވިން. ނުހޭލި. އެހެންވެ ދެން ގެ ތަޅުލާ ދިޔައީ. ވަރަށް އުފާކޮށްފި. ގަބޫލުކުރާ އަނިލް ތި ކިޔާދިނީ ތެދަށްކަމަށް. ތީ ތެދެއްކަމަށް ވަންޏާމު އަނިލްއަކީ ވަރަށް އަޚްލާގު ރަނގަޅު ކުއްޖެއް ގޮތުގަ މިޒޫ ދެކޭނެ. އަސްލު މި ސުވާލު މި ކޮށްލީ، ހެނދުނު ހޭލެވުނުއިރުގަ އަހަންނަށް އެހެން ކަހަލަ އިހުސާސެއް ކުރެވުނީމަ ކަމަކާ ޝައްކުވެގެން. ވަރަށް އުފާކޮށްފި. ދެން މާބޮޑަށް އިރު ނޯއްސެނީސް ގެޔަށް ދާތި، އެހާ ބުރަކޮށް އުޅޭކަށް ނުވާނެ. ކީއްވެ އަނދިރީގަ ތި އޮތީ؟ މިއަދު މާ ބުރަކޮށް އުޅުނީމަ ދެންމެ އައިސް ޖައްސާލިތަނާ ނިދުނީ. ކައިފިންތަ؟ ހަވީރު ވަރަށް ރަނގަޅަށް ސައިބޮއެގެން މިހިރީ. އަނިލް. ކިހިނެއްވީ؟ ފޯން ނަންބަރު ލިބިދާނެތަ؟ އޭރުންނެއްނު ވާނުވާވެސް ބަލާލެވޭނީ. ޒަހީން ނުދޭތަ؟ ކޮއްކޮ ކައިރި ނާހަން ވެގެންނު އަނިލް ކައިރި މި އެހީ. އެވެސް ނުދެވޭނެތަ؟ 7500 776. އަދި މަޑުކޮށްބަ. ވަރަށް ރީތި ގިޓާ ކުޅެމުން ދާއިރު ލައްވާލާ. ވަރަށް އަސަރުގަދަ އަޑެއްގެ ވެރިއެއް ތީ. ކިހިނެއް ވީތަ މާ ލަސްވީ؟ ލަސްވީއޭ ދޯ. ލަނޑެކޭ ލިބުނީ. އެއީ؟ އެއޮއް ވަރުން ހަމަޖައްސާ ދިޔައިރު ޑަކްޓަރު ފާޑެއް ކުއްލި ކަމެއް ދިއްލީގަ. 10 ދުވަސް ފަހުން އޭނަވައްޓަށް އައީ. އެކަމު ދައްކާހެން ރިޕޯޓުތަކެއް ނުނެގުނު. ނަސީބުން އެކޮޅުން ރައްޓެއްސެއް ދިމާވެ އޭނަ ބޮލަށް ޖަހާ މިއައީ. އޭނަ އަންނާނެ ވަރަށް ރިޕޯޓުތައް ހިފައިގެން. އެގޮތާ ގެންނާން މަށަށް ނެތޭ ހުރެވޭކަށް. ކީކޭތަ ދެން ޑޮކްޓަރު ބުނީ؟ ޑޮކްޓަރު ކީކޭތަ ބުނާނެ ހަމަ؟ ބުނާ އެއްޗެއް ޓެސްޓް ހަދާފީމެއްނު ދެން. ނަތީޖާ އިރާދަކުރޭ ރަނގަޅުވާނެ. ދެން ހިނގާ ކާން. އިނގޭތަ؟ އެއްކަލަ ރިއްޕެ ބަސްޓުވެގެން މިދިޔަ ހަފްތާގަ މާލެ ގެންގޮއްސިއެއްނު. ނަސީބެއްނު. މިޒޫ ނެތޭ ހުރެވޭކަށް. ރެސްޓޯރެންޓަށް ނާ މުދާތައް މިހާރު. ދަނޑަށްވެސް ޖައްސާންޖެ. ފަހުން ކާނީ ދޯ. ފަރާ. އޯކޭ. ޓީޝާޓެއް ދެންވީ. އަނިލް، ކޮބާ ކިހިނެއް؟ ރަނގަޅު. ވަރަށް ބުރަ ދޯ؟ ނޫނޭ. ބުރައެއް ނޫން. މަބުނީ އެހެރަ ގަސްތައް ހާދަ ރީތިކޮށްނޭ ހެއްދާފަ ހެރީ ދޯ؟ އެ ކިހިނެއް ހަދާފަ ހެރީ؟ އެފަރާތްވެސް މިހާރު ހުރީ ވަރަށް ގަސްތައް ހެޔޮވަރަކަށް ބޮޑުވެފަ. މިހިރީ. އަނިލް، މަބުނީ ހިނގާބަ ކިއުކަމްބާ ހައްދާލަން. ވަރަށް ސަޅިކޮށް ހެދޭ އެއްޗެކޭ އެއީ. މިމޯ ޖެހޭނެ ކޮންމެހެންވެސް އެކަންތައް ކުރަން. މަ ކުރިން އެކަނި އުޅޭތީ މަށަކު ނުވޭ. މިހާރު އަނިލް ތިހިރީނު. ދޯ؟ ރަނގަޅު ކަމެކޭ. ރަނގަޅުވާނެ. މިޒޫ! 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 އޭ! އަނިލް! މިޒޫ! އަނިލް، އެމްބިއުލެންސް ގުޅާބަ! އެމްބިއުލެންސް ގުޅާބަ! މިޒޫ! މަރުހަބާ ލަތީފް. އަންހެނުން ބަނޑުބޮޑު. މަރުހަބާ ލަތީފް. ކިހިނެއްވީ؟ ލަތީފް. ދެން ބުނެބަ. މިޒޫ. މިޒޫ ބަނޑުބޮޑު. މަ ބައްޕައަކަށް ވަނީ. އަސްލުތަ؟ ހަމަ ހުވާ ގަންދިން. ސީރިއަސްކޮށްތަ؟ މިޒޫ މަ ބައްޕައަކަށް ވަނީ. އަހަރެން މަންމައަކަށް ވަނީ ދޯ؟ ވީ ދޯ؟ ހެޕީ ދޯ ވަރަށް. މިޒޫ، މާތްކަލާނގެ އަހަރެންގެ ދުޢާ އިޖާބަ ކުރެއްވި. ހާދަ އުފާވެރި ދުވަހެކޭ، ހުވާ ގަންދިން މި ބުނީ. ހިތް މޭގާ މި ބުނަނީ ބާއޭ. ސިއްރުން ހިތް މި ބުނަނީ ބާއޭ. އުއްމީދު ކުރިހާ ލޯބި ހަދިޔާ ހާސިލްވަނީ ބާއޭ. އުއްމީދު ކުރިހާ ލޯބި ހަދިޔާ. ބުނަނީބާއޭ؟ ސިއްރުން ހިތް މި ބުނަނީބާއޭ؟ އަންނާށޭ ލޯބިން ދޭން މި އުޅެނީ ބޭނުންވި ހަދިޔާއެއް. އަންނާށޭ ލޯބިން ދޭން މި އުޅެނީ ބޭނުންވި ހަދިޔާއެއް. ހިތް މީގާ މި ބުނަނީބާއޭ؟ ސިއްރުން ހިތް މި ބުނަނީބާއޭ؟ ހަލޯ. އާ، ކޮބާ ކިހިނެއް؟ އެހެން ރިޕޯޓް ލިބުނީ ދޯ؟ އާ، މަ ޖައްސާނަން ފަހުން ބަލާ. ބާއްވާ އިނގޭ. މިހާރު ދެން އަނެއްހެން އެހާ މުހިއްމެއް ނޫނޭ. އާ. އާ، އަންހެނުން ބަނޑުބޮޑޭ. ދެން މިހެން އުޅޭ ޖައްސާނަން ބަލާ. އޯކޭ. އާ، ތެންކް ޔޫ އިނގޭ. އޯކޭ. މަރުޙަބާ ލަތީފް. ކުއްޖަކު ލިބުނީމަ ދާނެ އިނގޭ ތިގެޔަށް އުރާލަން. ދޭނަން ދޯ. ހާދަ އަވަހަކަށް އެއްޗެހި ތިގަންނަނީ ދަރިފުޅާ. ކައި ކޮންއިރު ސަލާމްވީ؟ އަހަރެން މީ އަބަދުވެސް ޖަލަށް ވަދެ، ޖަލުން ނުކުމެ އުޅޭ މީހެއް. މިޒޫ އަހަންނަށް ނުލިބުނަސް، މިޒޫއަށް ލިބޭ ކޮންމެ އުފަލަކީ އަހަންނަށްވެސް ލިބޭނެ އުފަލެއް. މިޒޫ ސަލާމް ބުނައްޗޭ. ނުބައި ނިޔަތެއްގަ ނޫން، ހަމަ ހެޔޮހިތުން. ދިރިއުޅުމުގަ ދިމާވާނެ ތަފާތު ކަންތައްތަކަށް އަހަރެމެން ޖެހޭނެ އެކަމާ ވިސްނައިގެން އުޅެން. ދިރިއުޅުން ދިމާވާނެ ބައިވަރު ތަފާތު ކަންތައްތަކަށް. އެހެންވެ ރިއްޕެސް، ރިއްޕެގެ ދިރިއުޅުން ދޫކޮށްލާ ތަންކޮޅެއް ރަނގަޅަށް އުޅެންވީ. އޭރުން ރިއްޕެސް ހަމަމަގަށް އެޅޭނެ މަށަށް ހީވަނީ. ހަމައެއް އެޅޭކަށް ބޭނުމެއް ނުވޭ. އަދި ބުނަން ވާހަކައެއް. ތިއުޅޭ ދިރިއުޅުން އުޅުމަށް ވުރެ އަހަންނަށް މިގޮތްވެސް މާ ހިތަށް ފަސޭހަ. ހަނދާންކޮށް ސަލާމް ބުނައްޗޭ. އޭ ވަރަށް ލޯބި. ލޯބިތަ؟ އާ. މި ބަހައްޓަމޭ. ލޯބިކަން އެނގިދާނެ. ދެން ތީތި ބައިންދާ ދޭބަ ތައްޔާރުވަން. މިހާރު ގަޑި ޖެހެނީއޭ. ކޮންތާކަށް ދާން؟ ސަޅި ދޯ؟ ކިހާއިރަށް އެޕޮއިންޓްމަންޓް ހަމަޖެހުނީ؟ ވަކި ގަޑިއެއް ނުބުނެ ވީހާވެސް އަވަހަކަށް އަންނާށޭ ބުނީ. ދެން ދޭބަ އަވަހަށް ތައްޔާރުވާން. ތައްޔާރުވާން ޖެހޭތަ އަދި؟ ލަތީފް! ލަތީފް! ރިއްޕެ! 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 ކޮބާ ރިއްޕެ؟ ރިއްޕެ ނާދެ މިރޭގަ މިތާކު. އެ؟ ކީކޭ؟ ރިއްޕެ ނާދެ މިރޭގަ މިތާކު. ރިއްޕެ! ރިއްޕެގެ ކިހިނެއް ހަދާނީ ތިއުޅެނީ؟ ކައްތަ މަގޭތަ މަރާނެ ގޮތެއް ނޭނގެންތަ؟ ފަހަރަކު ކަމެއް! ފަހަރަކު ކަމެއް! ކަލޭ ކީއްކުރަން އަހަރެން ގެދޮރަށް ވަންނަނީ؟ ކަލޭ ކީއްކުރަން އަހަރެން ގެދޮރަށް ވަންނަނީ؟ މަށެއް ނުވަންނަން ތިގެއަކަށް. އާ، ކަލޭ! ކަލޭ ކޮން ފައިދާ ވަނީ އަހަންނަށް ޖެއްސުން ކުރުމުން؟ ކަލޭ ކޮން ފައިދާ ވަނީ؟ މަށަކަށް ނޭނގޭ. ނޭނގޭނެ ކަލެއަކަށް. ނޭނގޭނެ ކަލެއަކަށް. ތީއްޗަކު ހުންނަނީ ހަމަޔަކަށް ނޫންވިއްޔާ. އޭ، މަށަކަށް ނޭނގޭ. ކިހިނެއް ވެގެންތަ ތިއުޅެނީ؟ ނޭނގޭނެ. ކަލެއަކަށް ނޭނގޭނެ. ތީއްޗަކު ހުންނަނީ ހަމަޔަކަށް ނޫންވިއްޔާ. ކަލޭ ދައްކާނަން އާދެބަ. ކަލޭ ކުރި ކަންތައް މަ ދައްކާނަން. ކަލޭ އާދެބަ. އޭ، ހަމަޖެހެބަ. ކަލޭ މަ ދައްކާ ވާހަކަ ގަބޫލުކޮށްބަ. މަ ކަލޭ އަންހެނުންނަކާ ނުބެހޭ. ކަލޭ މަގޭ އަންހެނުންނަކާ މިފަހަރު ނުބެހޭ. ކަލޭ މަގޭ ދަރިއެއް ގެންދި ރިކްޝާ ފުޑުފުޑު ކޮށްލާފަ ތިރި. އަޔަ ކުޑަ. މިހާރު ކަލޭ ކަންތައް މާ މައްޗަށް ދަނީ އިނގޭ. މިހާރު ދެދުވަސް ތި ހިސާބަށް ނާރާ. ދެން ކޮން ރެސްޓާ ވާހަކައެއް ދައްކަނީ؟ ތީ މީ ހުސް ކަލޭ އަންހެނުން ކަންތައް. އެ އަންހެނުން ބޭނުންވަނީ މަ މަރާލަން، މަ ދުއްވާލަން. އޭނަ ނޭދޭނެ ދޯ؟ އޭނަ އުޅެނީ އޭނަގެ ކަންތައް ސިއްރު ކުރަން ވެގެން. އޭނަގެ މާތްކަން ދައްކަން ވެގެން. އޭރުންތާ އޭނަ ކުރާ ކަންތައް ފަޅާނާރާނީ. ކަލޭ އޮވޭ އޭނަ ކިޔާ އެއްޗެއް އަޑުއަހަން. ކަލޭ ކޯޗެކޭ ކިޔާ ސަލާމަތް ތެވުނީ؟ ކޭ ދާނީ ފަހުން. ކޭ މަ ދައްކާ އެތި ބަލަން ހުރޭ. ނަސީބެއްނު އަހަރެމެން ކަހަލަ ބޯ މީހުން މި ދުނިޔޭ އުޅޭކަމަށް ވެސް. އަހަރެމެން ކަލޭ ކުރާ ކަހަލަ ކަޑަކަންތައްތަކެއް ނުކުރާނެ. އަހަރެން މިކަހަލަ ބޯ މީހުން ކުރާނީ ވަރަށް ކޮލިޓީ ކަންތައްތައް. ނަސީބެއްނު މިޒޫ ފަހަތުން އުޅޭ ކުދިން އުޅޭކަން ވެސް. އަހަރެމެން ކުރާނީ މިކަހަލަ ކޮލިޓީ ކަންތައް. ކިހިނެއްވީ؟ ރިއްޕެ ކުރި ކަމަކަށް ދޯ ވީ؟ ނޫނޭ. ރިއްޕެއެއް ނޫން. އޭނަ އެއްބަހެއް ނުވި. ދެން އެކަހަލަ ކަމެއް ކުރާނީ ކާކު؟ ކިހިނެއް އެނގޭނީ؟ ހީނުކުރާ ކަހަލަ މީހުން އުޅޭނެ. ހިތަށް ނާރާ ކަންތައްތައް ވެސް ކުރާނެ. އާ، އެކަމް ކާކުބާ؟ ނޭނގެ ކާކު ކަމެއް ކުރީކީ. އެކަމް ރިއްޕެގެ ފަރާތުން އެހެން ކަމެއް އިނގެން މޭ. ކޮން ކަމެއް؟ ޤަބޫލު ކުރަން ވެސް ދަތި ކަމެއް. އަނެއްކާ އެ މީހެއްގެ ކަމެއްތަ؟ އާ. އެކަމް ޔަގީނެއް ނުކުރޭ. ކޮން ކަމެއްތަ؟ ބުނެބަލަ. މި ވީޑިއޯ ބަލާބަ. ލަތީފް، އަހަރެން މިއުޅެނީ އަދި ވާހަކަ ކިޔާނުދެވިގެން. އެއީ، އަހަންނަށް ރެސްޓޯރެންޓަށް ނުދެވުނު ރެއެއްގަ ހިސާބުތައް ނިންމާ އަނިލް މިގެއަށް އައީ. އެރޭ މޭޒު ކައިރީގަ އިންދާ އަހަންނަށް ނިދުނީ. އަހަންނަކަށްވެސް ނޭނގެ އަހަންނަށް އެހެން ވީ ކީއްވެގެން ކަމެއް. އޭނަ އަހަންނަށް ގޮވާ ގޮވާ އަހަންނަށް ނުހޭލެވުނީމަ އޭނަ ބުނި ދޮރު ތަޅުލާފައޭ ދިޔައީ. ދިޔައީއޭ؟ ހަގީގަތް ކުރިމަތީ ފެންނަން އޮތްއިރުސް. ކޮޓަރީ ކުރި ކަމެއް ކެމެރާއަކަށް ނާރާނެތަ؟ ކޮޓަރީ ހިނގިކަމެއް އެނގޭނީސް މިޒްނާ ހަމަހޭގަ ހުރިނަމަތާ. ދެން ތިބުނީ ނިދުނީއޭ. ކާކު ގަބޫލު ކުރަނީ؟ އޭނަ ޖެހޭތަ ނިދިފައި މީހަކު އުރައިގެން ގޮސް ކޮޓަރިއަށް ވައްދަން؟ ގޮވާ ގޮވާ ނޭހީމަ ނިކުތީމަ ނިމުނީއޭ. މިޒޫ އެނގޭތަ ކޮޓަރީގަ ވީ ކަމެއް؟ އަހަރެން. ނޭނގެ. ކިހިނެއް އެނގޭނީވެސް؟ މަ ފަތިހުވެސް ގޮވާ ގޮވާ އެކަމު ގަދަ ނިދީގަ އޮތީ. އެތައް ވަރަކަށް ގޮވީމަ ހޫ ހޫ ލައްވާލީ. މަ ކައިރީގަ އޮތްއިރުވެސް މިޒުނާ ކަންނޭނގެ ވާނުވާވެސް. ނޫން ލަތީފް. އަހަރެން އަނެއްދުވަހު އަނިލްއާ ދިމާވެގެން ހުރިހާ ވާހަކައެއް އޮޅުން ފިލުވި. އޭނަ އަހަންނަށް ތެދަށް ކިޔާވެސް ދިނޭ. ދެން މިޒުނާ ތިހިރީ އޭނަ ހެދީ ތެދުކަމަށް ގަބޫލުކޮށްގެންތަ؟ މަށަށް މިހާރު ޝައްކު ބަނޑުގަ ތިއޮތީ މަގޭ ދަރިއެއްކަމާ ދޭތެރޭވެސް. ނޫން ލަތީފް. ތިހެން ހީނުކުރޭ. އޭނަ އެކަހަލަ ވިޔާނުދާ ކަމެއް ނުކުރާނެ. އޭނަ އަހަންނާ ދޭތެރޭ އެގޮތަކަށް ނުވެސް ވިސްނާނެ. އަހަންނަށް ހަމަ ޔަގީން. މިޒުނާއަށޭ ޔަގީނީ. މަ ކިހިނެއްތަ ޔަގީން ކުރާނީ؟ މިޒޫގެ ބަނޑުން އެހެން މީހަކު ދަރިއެއް ދުނިޔެ އުފަންވިޔަސް މަ ޖެހޭނީ މަގޭ ދަރިއެއްކަމަށް ގަބޫލުކޮށް އުޅެން. އެ ގަބޫލު ކުރާނީ އެގޮތާ. ރުޅި މަޑުކޮށްފަ ވިސްނަބަ. އަހަންނަށް ހަމަ ކަނޑައެޅިގެން އެނގޭ އަނިލްއަކީ އެކަހަލަ ކުއްޖެއް ނޫންކަން. އަދި އަހަރެން ވެސް ދުވަހަކުވެސް. ކޮން ދުވަހަކުވެސްތަ؟ އަނިލް ހަދާނެ ތެދު. އޭނަ ބުނާނެތަ ކޮޓަރި ވަން ވާހަކަ؟ ނުބުނާނެ. އޭނަ ބުނާނެ ކޮޓަރިއަށް ގެންދިޔައޭނު. އޭ، ކޮބާ ހަގީގަތަކީ؟ ނޫނީ ވަކި ހިސާބަށް ކަންތައް ދިޔަ މިޒުނާ ހުރީ ވާނުވާ ނޭނގިފަ. އޭނަ ވާނީ ޒުވާން ފިރިހެނެއް. ކިހިނެއް ވާނީ އުރާލަން ގެންދާއިރު؟ މިޒުނާ އޮތީ ހޭބަލިވެފަ. މަށަށް އެނގޭ މަށަށް ދަރިން ނުލިބޭކަން. އެކަން މަށަށް އެނގޭ. މިޒޫ އެނގޭތަ މި ވާހަކަ މަރާ ހިސާބަށް އަންގައި މިޒުނާ ފާރަލާން ހުރި މީހެއްގެ ފަރާތުން؟ އޭނަ މި ވާހަކަ މުޅި ރަށުގަ ފަތުރާފިޔާ ކޮންތާކަށް ވަންނާނީ؟ މި ވާއެއްޗެއް އިނގޭތަ އެބަ؟ ހާ؟ ތިގޮތަށް ނުވިސްނަބަލަ. އަދި މިވީހާ ތަނުގަ ދުވަހަކުވެސް މިކަހަލަ ކަމެއް ނުހިނގައެއްނު. ރުޅި މަޑުކޮށްފަ ރަނގަޅު ގޮތަކަށް މިކަން ހައްލު ކުރަންވީނު. ލަތީފް ގޮސް އަނިލްއާ ބައްދަލުކޮށް އޮޅުން ފިލުވާ. ކީއްކުރަން މަ އޭނަ ކައިރި ގޮސް އަހަންވީ؟ އޭނަ ތެދެއް ބުނާނެތަ މައި ކައިރީގަ؟ އޭ؟ ހަމަ އިވޭނީ އެކައްޗެއްނު. އޭނަ ބުނާނެ އުރާލަން ގެންދިޔަ ވާހަކައެއްނު. މިކަމުގަ އަހަރެން އަނިލްއަށް ކުށްވެރި ނުކުރަން. މި ގޯސް ހެދީ މިޒޫ. ކުށްވެރި ކުރާނީ މިޒުނާ. ނޫން. މިޒްނާ ކުށްވެރި ނުކުރޭ. ކުށްވެރިޔަކީ އަހަރެން. އަހަންނަށް ކުރެވުނު ކުށަކީ މިޒްނާ ބޭރުގޭ ތެރޭ ނިދިފަ އޮއްވާ އެކަނި ބާއްވާފަ ދާން ނުކެރުން. ދެން އަހަރެން ކޮއްޓެއްލާފަ ދިޔައީ. އެއީ ވަރަށް ބޮޑު ކުށެއް. އަހަރެން ގަބޫލު ކުރަން. އެހެން ހެދީވެސް ގޮވާ ގޮވާ ނުހޭލީމަ. އަހަރެން އެއްވެސް ނުބައި ނިޔަތެއް ކުރި ކަމެއް ނޫން. އަހަރެން އަދި އެއްވެސް ނުބައި އަމަލެއް ވެސް ނުކުރަން. ހިސާބުތައް ނިމިއްޖެތަ؟ މި ނިމުނީ ހަމަ ދެންމެ. ލަތީފް ރަށުގަ ނެތީމަ އަހަރެން މިއައީ. ލަތީފް ފުރައިފި. ރެއިން ފެށިގެން އަހަންނާ ވާހަކަ ދެއްކުން ހުއްޓާލައިފި. ހީވަނީ އެދީ ރިޕޯޓް ބަލާހެން. އޭނައަކަށް ދަރިންނެއް ހާސް ނުވޭ. ހުރިހާ ކަމެއް ދިމާވަނީ ރަނގަޅަކަށް. ވަގުތު އައިސް ޖެހުމުން ކޮންމެ ކަމެއް ރަނގަޅުވާނެ. އެއްވެސް ކަމެއް ގޯހެއް ނުވާނެ. ސޭލްސް ކިހިނެއް ވަނީ؟ އޯކޭ ހަމަ. މިހިރީ ލާރި. ޒަހީން، ކޮންއިރަކު އައީ؟ ކުއްލިއަކަށް އަންގާނުލާ އަންނަން ޖެހުނީ. އެއީ ކިހިނެއްވީ؟ އެއީ މާލެ ދާންވެގެން. އެއީ؟ އެއީ ދައްތަ ހެދި ކޯހުގެ ސެޓްފިކެޓް ދިނުމުގެ ހަފްލާ އޮތީ މާލޭގަ. އެހެންވެ އަހަރުން އެންމެ އެބަޖެހޭ އެޔަށް ދާން. އަނެއްކާ ދައްތައަށް ކޯހުން ލިބުނީ އެއްވަނަ. އެހެން ދޯ. ދެން މީ ކޮން ޕާޓީއެއް؟ އަނިލްއަށް އަދި އިނގޭތަ؟ މިރޭ މީ ދައްތަގެ އުފަންދުވަހޭ. އެހެން ދޯ. ހެޕީ ބާތްޑޭ. ތޭންކްސް. ދެން މި ޕާޓީއަށް ކޮންބައެއް އަންނަނީ؟ ތިޔަ އިނގޭނެ ހަމަ ދައްތައަށް. މި ޕާޓީއަކަށް މާ ބައިވަރު މީހުންނެއް ނާންނާނެ. މީ ހަމަ އަހަރެން ރާވާލި ފެމިލީ ޕާޓީއެއް. ދެން އަންނަން ތިބީ އަހަރެން ރައްޓެހި ދެތިން އަންހެން ކުދިން. އެކަމަކު އެކުދިންނެއް ނުގެންނާނެ. އެޔޯ؟ އޭ އަނިލް ފެނިއްޖާ އެކުދިން ފެއިންޓް ވެއްޖާ ކިހިނެއް ހަދާނީ؟ ހިނގާ ފަށަމާ، ވަރަށް ހައިވެއްޖެ. މިކަމާ ހެދި މިރޭ ކެއުން ވެސް ކެންސަލް. އަނިލް، ދައްތަ އެބަ އެދޭ ކަމަކު. ވާނެތަ؟ އެއީ އަނެއްކާ ކޮން ކަމެއް؟ އެއީ އަނިލް ގިޓާ ހިފައިގެން އައިސް މި ޕާޓީގަ ލަވައެއް ކިޔާލަން. އަހަންނަކީ މި ލަވަ ކިޔާ މީހެއް ނޫނެއްނު. އެކަމަކު އަހަރެންނަށް އަޑު އިވޭ ގިޓާ ހިފައިގެން ހުން ހުން ކިޔާ އަޑު. އެއީ ލަވަ ކިޔުމެއް ނޫނެއްނު. ސޮރީ އަނިލް. އަހަންނަށް ބުނެވިފަ އޮތީ ދައްތަ ކައިރީގަ. ސްކޫލް މުބާރާތުން އަނިލްއަށް އެއްވަނަ ލިބިގެން މާލެ ދާން ފުރުސަތު ލިބުނީމަވެސް ދިމާވި ކަމަކުން މާލެ ނުދެވުނު ވާހަކަ. ދެން ކިޔާލާ، އޯކޭ ވާނެ. އޭރު ކިޔަސް ދެން މީ ސްކޫލް ދުވަސްވަރެއް ވެސް ނޫނެއްނު. ދެން އަނިލް، އަހަންނަށްޓަކާ. އެކަމު. މިތާ ނެތެއްނު ދޫބައެއް ވެސް. ޕްލީޒް. ދެން އަޅާ ނުލާ، އަހަރެމެން އެންމެ ކަމަކު އެއްނު ބުނީ. އެވެސް ނުވި. އަނިލް، ދެން އެކަންތައް ކޮށްލަދީ. ތިން ކުދިން މަޖާކޮށްލާ. ދައްތަ އަންނާނަން މާދަން ފުރަންވާއިރަށް މީހަކާ ބައްދަލުކޮށްލާފަ. އާ. މުޅި ޖާން ހިތާ، މުޅި ޖާން ހިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ. މުޅި ޖާން ހިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ. ދެނީ ހިފަން އަތުގާ ކަލާ، އެދެނީ ހިފަން އަތުގާ ކަލާ. ނުހިފާނުހޭ، ނުހިފާނުހޭ، މުޅި ޖާން ހިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ. މުޅި ޖާން ހިތާ. އެކި ހިތުތައް ދީވާނަކޮށް ހުރެ ގަސްތުގާ ފަރުދާވަނީ. އެކި ހިތުތައް ދީވާނަކޮށް ހުރެ ގަސްތުގާ ކިހިނެއްބާ ވީ؟ ނޭނގެ. ދޭބަ ބަލާލަން. ބަހައްޓާ. އެވެދާނެ މަންމަ މަތިން ހަނދާންވީ ކަމަށް. ކިރިޔާވެސް ހިތާމަވެރި ލަވައެއް އަޑުއިވޭއިރަށް ރޮވޭނެ. އެވަރީ ހަމަ ޑްރާމާއެއްގަ ބަޔަކު ރޯތަން ފެނުނަސް. ތިނޫން ލަވައެއް ކީނަމަ، ތަންކޮޅެއް އުފާވެރި ލަވައެއް ޖެއްސިނަމަ. ކިހިނެއް؟ އަނިޔާ ލިބި ހިތާމައިގަ އުޅެމުންދާ މީހެއްގެ އަރުތެރެއިން އުފަލުގެ ރާގެއް ނުކުންނާނީ. އޯކޭ، އޯކޭ. މަ އެބަ އަންނަން ހަމަޖައްސާލާފަ. ކިހިނެއްވީ؟ ދައްތަ މަންމަ މަތިން ހަނދާންވީ ދޯ؟ ހިނގާ، އަވަހަށް ތަށިތަކާ އެއްޗެހި ނަގާފަ ސާފުކޮށްފަ ނިދަން. ކޮބާތަ އަނިލް؟ އަނިލް އެބަހުރި ބޭރުގަ، ވީގޮތެއް ނޭނގިފަ. ދޭ، އަވަހަށް އެއްޗެހިތައް ސާފުކޮށްލަން. ކޮއްކޮ މިދަނީ ކޮޓަރިއަށް. ވަރަށް ބޮޑަށް ސޮރީ. އެހާވަރު ލަވައެއް ކިޔާށޭ ކިޔާފަ ކީ ތަނާ. އޭގެ މައްސަލައެއް ނޫނޭ. އަހަރެން ވެސް އަހަރެންގެ މަންމަ މަތިން އަބަދު ހަނދާންވޭ. އެ ލަވަޔަކީ އަސްލު ވަރަށް އަސަރުގަދަ ލަވައެއް. އަހަރެން ދެރަވީ އަނިލްއާ ދޭތެރޭގަ ދިމާވެފަ ހުރި ހިތްދަތި ކަންތައްތައް ހިތަށް އަރާފަ. އަހަންނަކާ އަސްލު ގުޅުން ވެސް އޮތްކަމެއް ނޫން. އެކަމަކު އަނިލްއާ ދޭތެރޭ އަހަރެން ވަރަށް ހަމްދަރުދީވަން. އަނިލް އަހަންނަށް ކަމެއް ކޮށްދީފާނެތަ؟ ކޮން ކަމެއް؟ އަހަރެން މިރޭ ނިދަމުން ކުރާ މެސެޖެއްގެ ރިޕްލައި. ކުރީރޭ ރިޕްލައި ނުކުރީމަ ދޯ؟ ހަގީގަތުގަ އަހަންނަކީ ތިކަހަލަ ކަންތަކާ ވަރަށް ދުރު މީހެއް. އެކަމަކު އަހަންނަށްޓަކާ. އޯކޭ، ރިޕްލައި ކުރާނަން. ވަރަށް ބޮޑަށް ސޮރީ މިރޭ ކިޔުނު ލަވަޔަކުން. ނޫނޭ، އެއްވެސް ކަމެއް ނުވޭ. އަސްލު އެއީ އަހަރެންގެ ފޭވަރިޓް ލަވަ. ވަރަށް އުފާވި އަނިލް އެ ލަވަ ކީމަ. ގުޑް ނައިޓް. ގުޑް ނައިޓް. އެންމެ ފުރަތަމަ ދުވަހު އަނިލް ފެނުނު ވަގުތުން ފެށިގެން އަނިލް ދެކެ ލޯބިވެވިއްޖެ. ހިތަށް އަރަނީ އަނިލް ވެސް އަހަރެން ދެކެ ލޯބިވެޔޭ. ލޯބިވޭތަ؟ ޒިލްމާ، އަހަރެން ޖަވާބު ދޭނަން. އެކަމު ޖަވާބު ދެވޭނީ ތި ދަތުރު ނިންމާ ރަށަށް އަންނަ ދުވަހުގެ ރޭ. އޯކޭ، ބާއި. އިތުރަށް މެސެޖް ނުކުރުން އެދެން. ރިޕޯޓު އޮތީ ކޯޗެއްތޯ ނާހާނަންތަ؟ މަގޭ އަނބިމީހާގެ ބަނޑުގަ ތިއޮތީ އެހެން މީހެއްގެ ދަރިއެއް. އެހެން މީހެއްގެ ދަރިއެއް ތިއޮތީ. މަ މިވާހަކަ ބުނާނީ ކާކު ކައިރި؟ ކާކު ކައިރި މިވާހަކަ ބުނަން ކެރޭނީ؟ މިވާހަކަ ދައްކާނެ އެކަކުވެސް ނެތް އަހަރެންގެ. ހަމައެކަނި ބުނަން ހުރީ ތި މުޑުދާރު ގޮތްކުޑަ މަގޭ އަނބިމީހާ ކައިރީގަ. މަށަށް މިޖެހުނީ މުޅި ދުނިޔެ ކުރިމަތީ ހަނު ހުންނަން. ކިހިނެއް މަ ހަދާނީ؟ ކިހިނެއް މަ ހަދާނީ؟ މަށަކަށް ނެތް އަނގަ ހުޅުވޭކަށް. މަށަކަށް ނެތް އަހަރެން މީ ދަރި ނުލިބޭ މީހެކޭ ވެސް ބުނެވޭކަށް. މިކަމުގަ އަހަރެންގެ އެއްވެސް ކުށެއް ނެތް. އަހަރެން ހަމަހޭގަ ނެތީމަ އެކަމުގެ ފައިދާ އެހެން މީހަކު ނެގީ. އެހެން މީހެކޭ؟ އިތުރު މީހެއް ނޫނޭ އަނީލް އެއީ. އޭނަ މިވަރު ބޮޑު ލަނޑެއް އަހަރުމެންނަށް ދިނުމުގެ ބޭނުމަކީ ކޮބާ؟ އޭނަ އަހަރެން ކައިރީގަ ރައްޓެހިވާކަށް ނާހާ. އޭނަ އަހަންނާ އެއްވެސް ގުޅުމެއް ބާއްވާކަށް ވެސް ނާހާ. އަހަންނަށް ފެންނަނީ އޭނައާ ބައްދަލުކޮށް ހުރިހާ ކަމެއް އޮޅުން ފިލުވަން. އޮޅުން ފިލުވާށޭ؟ ބަލަ، އަހަރެން ކިހިނެއް ޔަގީން ކުރަން ތިދެމީހުން ތެރޭ ގުޅުމެއް ނުވާ ކަމަކަށް؟ ނޫން ލަތީފް. ހަމަ އެންމެ ރެއެއްގެ ފައިދާ އޭނަ ނެގީ. ހެނދުނު ހޭލެވުނީމަ އަހަންނަށް އިހުސާސް ވެސް ކުރެވުނު. އެކަމާ އަހަރެން ޝައްކު ނުކުރީ ލަތީފް އަހަރެން ކައިރީގަ އޮތީމަ. އެކަމް އަހަރެން ގޮސް އޭނަ ގާތު އާދޭސްކޮށް ތިކަން އޮޅުންފިލާކަށް ބޭނުމެއް ނޫން. ތީ ތިދެމީހުން ދޭތެރޭ މައްސަލައެއް. ވިސްނާ ގޮސް ތީގެ ހަގީގަތް ހޯދާ. އޭރުން އެނގޭނެ އަހަރެން ކަންތައް. މިހާރު އަހަރެން ބޮލަށް އެއްވެސް އެއްޗެއް ނުވިސްނޭ. އެކަމް އަހަރެން މަޑަކުންނެއް ނުހުންނާނަން. އަހަރެން އޭނައާ ބައްދަލުކޮށް ހުރިހާ ކަމެއް އޮޅުން ފިލުވާނަން. ގޮތް ކުޑަ. ކަލޭ ތިހާވަރަށް އަންހެނެއްގެ ފަރާތުން އުފާ ހޯދަން ބޭނުންވާނަމަ ކީއްވެތަ އަހަރެން ހަމަހޭގަ އޮއްވާ ނުބެހުނީ؟ ކީއްވެގެންތަ ކެރިގެން ކުރިމަތި ނުލީ؟ ހީނުކުރައްޗޭ ކޮންމެ ކަމަކީ ސިއްރުކޮށްފަ ބޭއްވިދާނެ ކަމެކޭ. އަހަރެން މިރޭ މިތަނަށް މިއައީ އަހަރެންގެ ފިރިމީހަކީ ދަރިން ނުލިބޭ މީހެއްކަން އެނގި އެކަން ކަލެއަށް އަންގަން. ހަމަ ޔަގީނުންވެސް އަހަރެންގެ ބަނޑުގަ މިވަނީ ކަލޭގެ ދަރިއެއް. މިވަރު ބޮޑު ލަނޑެއް އަހަރުމެންގެ ދިރިއުޅުމަށް ދިނުމުގެ ބޭނުމަކީ ކޮބާ؟ އަހަންނާ ރައްޓެހިވާން އެހީކީ ނޫން. އަހަންނާ އެއްވެސް ގުޅުމެއް ބާއްވަން އެދުނީކީއެއް ނޫން. އެންމެ ރެޔަކު، ހަމަ އެންމެ ރެޔަކު އަހަރެންގެ މުޅި ދިރިއުޅުން ތި ބަރުބާދު ކޮށްލީ. އަހަރެން ދެން މި ދުނިޔޭގަ އުޅޭނީ ކޮން މޫނަކައިގެން؟ ފިރިމީހާ ހުރެ އެހެން މީހެއްގެ ދަރިއަކު އަހަންނަށް އުފަން ކުރަން މި ޖެހުނީ. އަހަރެން އޮޅުން ފިލުވަން ބޭނުން. އަހަރެން އޮޅުން ފިލުވަން ބޭނުން މިވަރުގެ ކަމެއް އަނިލް އަހަންނަށް ކުރަން ޖެހުނު ސަބަބު. ބުނޭ އަހަރެން ކައިރީ. އަނިލް ބުނޭ. ބުނޭ އަހަންނާ ބެހުނީމޭ. އާ! އަހަރެން މިރަށަށް އައުމުގެ ބޭނުމަކީ ވެސް ލަތީފުގެ ދިރިއުޅުން ބަރުބާދު ކޮށްލަން. އެގޮތުން އަހަރެންގެ ވިސްނުމަށް އައި އެންމެ މޮޅު ކަންތައް އަހަރެން މި ކުރީ. ތިމާގެ އަނބިމީހާގެ ބަނޑުގަ އޮތީ އެހެން މީހެއްގެ ދަރިއެއްކަން އިނގި، ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތްކަން އިހުސާސް ކުރެވުނީމަ ވަރަށް އަސަރު ކުރާ. ބުނޭ ލަތީފް ކައިރީ ތީ މަގޭ ދަރިއެކޭ. އެ ފުރުސަތު ހޯދީ ވެސް މަށޭ، އެ ފުރުސަތުގެ ބޭނުން ކުރީ ވެސް މަށޭ. ހަޔާތް ކުޑަ. ކަލޭ ހީކުރީ ކަލޭ ތިކަން ކޮށްގެން ކަލޭ ސަލާމަތްވެވޭނެ ކަމަށްތަ؟ އާ! ކީއްކުރެވޭނީ؟ ދޭބޭ ގޮސް އިއުލާނު ކުރަން. ތިމަންނަގެ ބަނޑުގަ އޮތީ ފިރިމީހާގެ ދަރިއެއް ނޫނޭ. ނުކެރޭނެ. މިޒްނާއަކަށް ވެސް ނުކެރޭނެ، ލަތީފަކަށް ވެސް ނުކެރޭނެ. ލަތީފު ކައިރީ ބުނޭ ސަބަބު އޮޅުންފިލުވަން ބޭނުމިއްޔާ، ލަތީފުގެ އަމިއްލަ ގޭގަ އަހަންނާ ބައްދަލު ކުރާހޭ. އަހަރެން އިންތިޒާރު ކުރާނަން. ދޭ ގޮސް ބުނަން. ލަތީފް. މިޒޫ. މިޒޫ ކިހިނެއް ވީ؟ ކިހިނެއް ވީތަ؟ މީ އަނިލްގެ ސަބަބެއް ނުބުނެ. އޭނަ އަހަންނަށް މިހެން ހެދި ސަބަބެއް ނުބުނެ. ބުނި ލަތީފާ އެކަނި ބައްދަލުކޮށްފަ ކިޔާދޭނަމޯ. ލަތީފްގެ ގޯތީގަ އޭނަ އިންތިޒާރު ކުރާނަމޯ. އަނިލް! މަ މިހިރީ އައިއްސަ! ކޮބާތަ އަހަރުންގެ ދިރިއުޅުމަށް ތިހާ ބޮޑު ގެއްލުމެއް، ތިހާ ބޮޑު އަނިޔާއެއް ދިނުމުގެ ސަބަބަކީ؟ ހެ؟ ބުނެބަލަ! ކޮބާތަ؟ ގެއްލުން. ސަބަބު. އަނިޔާ. ގެއްލުން ފުރަތަމަ ލިބުނީކީ ކަލެއަކަށް ނޫން. އަނިޔާ ލިބުނީކީ ކަލެއަކަށް ނޫން، މަށަށް. ކަލޭ ހަނދާން އެބަހުރިތަ؟ ކަލޭ ޖަލުން ސަލާމަތްވެގެން މަތިވެރިއަށް ގޮސް ކުރި ކަންތައް. އެރަށު ނަޒީހާ މަރާލި ގޮތް ހަނދާން ކޮށްބަލަ. ކަލޭ ހީކުރީ އެރޭ ކަލޭ ނުކުތީ އަންހެންމީހާ މަރާލާފަ ކަމަށްތަ؟ ނޯ. ﷲ ނިކަމެތި އަންހެން މީހާޔަށް ކުޑަ ފުރުސަތެއް ދެއްވި. އޭނަ އެހާލުގަ ކަން ހިނގި ގޮތް އަންގާދޭން ވަރަށް މަސައްކަތް ކުރި. ކަލޭ ތީ ކާކު؟ އަހަރެން މީ އެ ނިކަމެތި އަންހެން މީހާގެ ދަރި. ކަލޭގެ ކޮއްކޮ ހިތާވެގެން އުޅުނު އަރީފުގެ ދަރި. އަހަރެން އެރޭ މަންމަ ވަޅުލާފަ އައިސް ކޮޓަރިއަށް ވަންތަނާ ހުރިހާ ހަގީގަތެއް އެނގުނު. ކަލޭ ހީކުރީ ކަލޭ ކޮއްކޮ މަރާލީ އަހަރެން މަންމަ ކަމަށްތަ؟ ނޫން، އަހަރެން ކުރީ ކަންތައް. އަހަރެން ބޭނުމެއް ނޫން މި ދުނިޔޭގަ ދަރިން އުފަންކޮށް، ދަރިން ނިކަމެތި ކުރާ މީހަކު ދުނިޔޭގަ ބަހައްޓާކަށް. އެކަމުގަ ބައިވެރިވީތީ ކަލޭ ކޮއްކޮއަށް އެކަން އެހެން އެވީ. އެނގިއްޖެތަ؟ މީ ސަބަބަކީ. ލަތީފް! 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 ނޫން، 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 ލަތީފް! ލަތީފް! ބަލަބަ، ބަލަބަ، މަރާ ދިމާ، ނޫން، ނޫން، އަހަރެން އެކަނި ދޫކޮށްލާ ނުދާތި، ނޯ! ކީއްވެ ލަތީފް މަރާލީ؟ ކޮބާތަ ކަލޭގެ މައްސަލައަކީ؟ އަހަރެން އެކަނި މުޅި ދުނިޔެ ތި ދޫކޮށްލީ. ކޮބާތަ މަގޭ ކުށަކީ؟ ބުނެބަ. ކޮބާހޭ މަގޭ ކުށަކީ؟ ކޮބާހޭ މަގޭ ކުށަކީ؟ ބުނެބަ. މި ބަލާލަބަ. ދަރިފުޅާ، މަންމަގެ އެންމެ ފަހު ވަގުތު. ދަރިފުޅަށް މަންމައަށް ވީގޮތް އަންގާދޭނެ ފުރުސަތެއް. ﷲ ދެއްވީތީ ޝުކުރުވެރިވާ ހާލު ލިޔަމޭ. މަންމަ މި ވަކިވެގެން ދަނީ ގަދަކަމުން މަންމައަށް އަނިޔާ ކުރުމުގެ ސަބަބުން. ދަރިފުޅުގެ ބައްޕަ އިންނަން އުޅުނު ކުއްޖާގެ ބޭބެ މަންމަޔަށް ވަރަށް އަނިޔާކޮށްފި. އޭނާ ހީކުރީ އޭނަޔަށް މަންމަ މަރާލެވިއްޖެ ކަމަށް. އެމީހާ ހުރީ ދަރިފުޅު ބައްޕަ މަރުވިއިރު ރާއްޖޭން ބޭރުގަ. އޭނާ ރާއްޖެ އައި ދުވަހު. މި އައީ ގެޔަށް. އަނިލްގެ ޖަވާބެއްގެ އިންތިޒާރުގަ ކެތްމަދުވެފަ މި ހުންނަނީ. ހަލޯ؟ އޯކޭ. މި ދަނީ. ކިހިނެއް ވިއްޔޭ؟ ކިހިނެއް ވިއްޔޭ؟ ތަ އެބަހުރިތަ އަދި؟ އާ، އެބަހުރި އަދިވެސް. އަހަރެން މިރަށަށް އަސްލު އައުމުގެ ބޭނުން ޒަހީނަކަށް އަދި ތެދަކަށް ކިޔެއް ނުދެން. އެކަމް މިރޭ އަހަރެންގެ މަޤްޞަދު ކާމިޔާބު ވެއްޖެ. ކޮން މަޤްޞަދެއްތަ؟ ކީކޭތަ ތި ކިޔަނީ؟ އަޑުއަހާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑު މިއައީ މިރަށު ލަތީފް މަރުގެ މައްސަލާގަ މިގޭގަ އުޅޭ އަނިލް ބަލާ. ގޮވާލަދީފާނަންތޯ؟ ލަތީފްގެ މަރުގެ މައްސަލައެއް؟ ލަތީފް މަރުވީތޯ؟ ލައްބަ، މަރުވީކީ ނޫން، މަރާލީ. އަނިލް ކީއްވެ؟ އަނިލް؟ އަނިލް، ތެދެއްތަ އެއީ؟ އެ ކައުންސިލަރ އެބަ ވިދާޅުވޭ ލަތީފްގެ މަރުގެ މައްސަލާގަ. ދައްތާ، އެއީ ތެދެއް. އެކަމު ތިވާހަކަ ކިޔާދޭނަން ފަހުން. އަހަންނަށް މާފްކުރޭ. އަހަރެން މިރަށަށް އައުމުގެ ބޭނުން މިހިސާބުން މިވަނީ ނިމިފަ. ޒިލްމާއަށް ދޭން ޖަވާބުގަ އަހަރެން ބުނެލަން ބޭނުންވަނީ، އަހަރެން ވެސް ޒިލްމާ ދެކެ ލޯބިވޭ. އެކަމު އެ ފުރުސަތު އަހަންނަށް ދެވޭކަށް ނެތޭ. ރަނގަޅު ކުއްޖަކު ހޯދަން ގުޅޭ. އަހަރެންގެ ތަގްދީރުގަ އެއްވެސް މީހެއްގެ ލޯބި ލިބުން ލިޔެވިފައެއް ނެތް. އަހަންނަށް އިންތިޒާރު ނުކުރާތި. ކީއްކުރަން މިތަނަށް ތިއައީ؟ މިޒޫ، އަހަރެން ދެކެ ރުޅިނާދެބަ. މިހާރު މިޒޫއަށް ހަމްދަރްދީވާން ހުންނާނީ ހަމައެކަނި މި ރިއްޕެ. އަހަރެން އަދިވެސް މި ހުންނަނީ މިޒޫގެ އިންތިޒާރުގަ. އަހަންނަށް ހުރިހާ ހަގީގަތެއް އިނގޭ މިޒޫ. މިޒޫގެ ބަނޑުގަ އޮތީ އެ އަނިޔާވެރި އަނިލްގެ ދަރިއެއްކަން ވެސް އަހަންނަށް އިނގޭ. މިޒޫ ބޭނުމިއްޔާ އަހަރެން މި ތި ދަރިފުޅު. ނޫން ރިއްޕެ. އަހަރެންގެ ބަނޑުގަ މިއޮތީ އަނިޔާވެރިއެއްގެ ދަރިއަކަށް ވިޔަސް، އަހަރެން މި ދަރިފުޅަކަށް އަނިޔާވެރިއެއް ނުވާނަން. އިންސާނުންނަށް އަނިޔާވެރިވީމަ ވާގޮތް އަހަންނަށް ފެނި ދަސްވެއްޖެ. ރިއްޕެ ދެން ދޭ. އަހަންނަށް ރަނގަޅީ އަހަންނާ ބައްދަލުކުރަން ދުވަހަކުސް ނައިއްޔާ. އަހަރެން މި ދަރިފުޅު ގޮވައިގެން އެކަނި އުޅެފާނަން. އޯކޭ. އެކަމް މިޒޫ ބުނަން ވާހަކައެއް. އަހަރެން މިއައީ މިޒޫއަށް ހެޔޮއެދިގެން. ފުރުސަތެއް ލިބޭތޯ. އެކަމް ތި ބުނީތާ ދޯ؟ ހިފައިގެން އެކީ. ނިންދަވަން އުނގުމަތީ ނާނާ ކިޔާދޭނަމޭ. ލޯބިން ދެނޭ ވާ ގުޅުވާލަދޭނެ ލޯބީގެ ހަދިޔާއެއް. ލޯބިން ދެނޭ ވާ ގުޅުވާލަދޭނެ ލޯބީގެ ހަދިޔާއެއް. ހިތް މޭގާ މި ބުނަނީ ބާއޭ. ސިއްރުން ހިތް މި ބުނަނީ ބާއޭ. އުއްމީދު ކުރިހާ ލޯބި ހަދިޔާ ހާސިލްވަނީ ބާއޭ. އަންނާށޭ ލޯބިން ދޭ.